కరుణావరుణాలయులు. కంచిస్వామిని కరుణావరుణాలయులు అంటారు డాక్టర్ వారణాసి రామమూర్తి రేణు. శ్రీ కంచికామకోటి గురుచరణులు శ్రీ చంద్రశేఖరేంద్ర సరస్వతీస్వామి పాదులు జంగమతీర్థ చక్రవర్తి. శ్రీవారి చరణస్పర్శ భూమిలోని అణువణువును పవిత్రతీర్థం కావిస్తుంది. వారు సర్వజ్ఞులు, సర్వసములు, సర్వసులభులు. ఈ మాటలు అతిశయోక్తులు కావు. స్వామివారి చరణాల వద్ద నేను పొందిన ఎన్నో మధురానుభూతుల ఆధారంతో ఈ మాటంటున్నాను. వాటిల్లో ఒకట్రెండు అనుభవాలు నివేదిస్తాను. శ్రీచరణులు పీఠంతో హైదరాబాద్ దయచేసిన సందర్భంలో దాదాపు 4-5 నెలలు వారి దర్శన సేవాభాగ్యాలనుభవించిన వారిలో నేనొకణ్ణు. ఆ సమయాన శ్రీవారు అందరివలే నన్ను కూడా అనుగ్రహించారు. పర్యటనానంతరం కంచి తిరిగి వెళ్లిన తరువాత నేనప్పుడప్పుడు వారి దర్శనానికి కంచి వెళుతుండేవాణ్ణి. వెళ్ళినప్పుడల్లా ఎవరో ఒక భక్తుని గురించి కాని, క్షేత్రాన్ని గురించి కాని ఏదో ఒక వ్యాసం రాసి తీసుకెళ్తుండేవాణ్ణి. దానిని శ్రీవారికి వినిపించి వారి ఆమోదముద్ర వేయించుకుని పత్రికలకు పంపేవాణ్ణి. అలాగే ఓ పర్యాయం శ్రీ సదాశివ బ్రహ్మేంద్ర సరస్వతీస్వాముల జీవిత విశేషాలతో ఒక వ్యాసం వ్రాసి వారికి నివేదించడానికి బయలుదేరాను. మద్రాసు నుండి బస్సులో కాంచీపురానికి వెళుతున్నాను. దారిలో నా మనసులో ఒక అసంతృప్తి, ఆలోచన ప్రారంభమయ్యాయి. ఆ రోజుల్లో శ్రీవారు శివస్థానమనే చోట కంచిలో ఉండేవారు. ఆలయం ప్రక్కనే ఒక కుటీరంలో ఏకాంతంగా మౌనవ్రతం పాటిస్తున్నారు. కుటీరానికి చుట్టూ తడకలు ఉన్నాయి. దర్శనార్థులకు కిటికీ చువ్వల గుండాగాని, కుటీరానికి వెనుక భాగాన గల బావి వద్ద లోతట్టుగా నిలబడి కాని స్వామి దర్శనమిచ్చేవారు. అందుచేత శ్రీవారి ఊర్ధ్వకాయ దర్శనమే తప్ప వారి పాదదర్శనం లభించేది కాదు. బస్సులో వెళుతూ నాలో నేనిలా అనుకుంటూ ప్రయాణం చేశాను. శ్రీచరణుల పాదదర్శనం చేసి చాలా రోజులయింది. ఇంతకుముందు వచ్చినప్పుడు కూడా బావి వెనుక నిలబడినందున శ్రీవారి చరణదర్శనం కాలేదు. ఈసారైనా అక్కడ నిలబడే దర్శనమిస్తారో లేక బయటికి వచ్చి నఖశిఖ పర్యంతం దర్శించే భాగ్యం కలగజేస్తారో లేదో. ఏమో, నా అదృష్టం ఎలా ఉందో. వారి చరణదర్శన సౌభాగ్యం అనుగ్రహం చేయకూడదు. ఏమో, వారి దయ నా భాగ్యం. ఇలా మనసులో బాధపడుతూ కంచి చేరుకున్నాను. శ్రీ వరదరాజస్వామి కోవెల వద్ద బస్సు దిగి శివస్థానానికి చేరాను. సాయంత్రం 5:30 గంటలయింది. శ్రీవారు తమ కుటీరం చుట్టూ ఉన్న ప్రహరీగోడపై నుంచి బయట చేరిన భక్తులకు దర్శనమిస్తున్నారు. వారి ముఖారవిందం మాత్రమే కనబడుతోంది. నేను ఊరూ పేరు చెప్పుకుని నేలమీద సాష్టాంగపడ్డాను. రేణు, హైదరాబాదు అని విన్నంతనే ఆ దయామయుని ముఖం వికసించి మందహాసంతో అభయహస్తం అనుగ్రహించారు. శ్రీ సదాశివ బ్రహ్మేంద్రులపై ఒక వ్యాసం వ్రాసి తెచ్చానని, ఆ సందర్భంగా విషయసేకరణకై పుదుక్కోట, తంజావూరు ప్రాంతాల్లో పర్యటించానని, దానిని చిత్తగించి శ్రీవారు ఆశీర్వదించాలని అర్థించాను. నా కోర్కెకు ఆమోదం తెలిపి ఒక అరగంట కాలంలో వచ్చిన భక్తులందర్నీ ఆశీర్వదించి పంపి 6 గంటలకు బావి వద్ద లోతట్టున బల్లపై కూర్చొని నాకు కబురు పంపారు. నేను బావికి ఇవతలే ఉండి సాష్టాంగ ప్రణామం చేశాను. బావిపైన ఒక ఇనుప వల వేసి ఉంది. అప్పటికి సందచీకటి ప్రారంభమైంది. శ్రీచరణులు నన్ను చదవమని సంజ్ఞం చేస్తూ ప్రక్కనే ఉన్న బ్రహ్మచారిని టార్చ్లైట్ వెయ్యమని సంకేతం చేశారు. నేను చదవడం ప్రారంభించాను. ఎత్తుగడలో భారతదేశం మహిమాన్వితులైన సాధుపుంగవులకు, భక్తగాయకులకు, మరెందరో మహానుభావులకు పుట్టినిల్లని చెబుతూ అలాంటి సాధుమహాత్ముల కొందరి పేర్లు చదివాను. ఆ వాక్యం పూర్తి కాగానే శ్రీవారు హస్తసంజ్ఞతో నన్ను ఆగమని, ఎవరో ఫలానా భక్తుణ్ణి వదిలేశావే అన్నట్టుగా నా వంక చూశారు. మందబుద్ధినైన నేను వారి సంకేతం గ్రహించలేక ఆ భక్తుడెవ్వరో సెలవివ్వమని అర్థించాను. మౌనవ్రతానికి భంగం లేకుండా సంజ్ఞలతోనే నాకు భక్తుని పేరు తెలియపరచడానికి శ్రీవారు ప్రయత్నించారు. అయితే వారి సంకేతాలేవీ నా బుర్రకెక్కలేదు. అంతటితో విసుగు కలిగినట్టుగా నటిస్తూ తమ 2 చేతుల బొటనవేళ్లు మడిచి 8 వేళ్లు చూపారు. చిత్తం స్వామి, 8 అన్నాను. వెంటనే కూర్చున్న పళంగా తమ ఎడమపాదం పైకెత్తి నాకు చూపారు. నాకు వారి ఆంతర్యం బోధపడి, ఆ స్వామి, 8 పాదం, 8 పాదాలు, అష్టపాదాలు, అష్టపదులు, జయదేవులా అని పెద్దగా అన్నాను. శ్రీవారు మందహాసంతో అవునన్నారు. నిజమే, నేనిచ్చిన పేర్లలో గీతగోవిందకర్త జయదేవుని పేరు లేదు. అంతేకాదు, ఇంకెందరి పేర్లో కూడా లేవు. ఇత్యాదులు అంటూ అందర్నీ కలిపేశాను. అయితే
ఇందులో శ్రీవారు ఒక్క జయదేవుల్ని నాకు గుర్తు చేయడంలోనే వారి అపారమైన కరుణ వాత్సల్యాలు పెనవేసుకుని ఉన్నాయి. మద్రాసు నుంచి బస్సులో వస్తూ శ్రీవారి చరణ సందర్శనం ప్రాప్తించదేమోనని నేను పడిన మానసిక సంతాపాన్ని ఆ సర్వజ్ఞమూర్తి గుర్తించి జయదేవ కవి గురించిన మౌనవ్యాజాన అష్టపదులను సూచిస్తూ తమ సంపూర్ణమైన సర్వశుభలక్షణ లక్షితమైన శ్రీచరణతల దర్శనం అనుగ్రహించి నన్ను ఆనందపరిచారు. శ్రీచరణుల సర్వజ్ఞతకు, సర్వాంతర్యామిత్వానికి, భక్తవాత్సల్యానికి ఈ ఘట్టం చక్కని తార్కాణం. పరమార్థ మార్గంలో పరమనాస్తికుడు. నిత్యం స్వామిని దర్శించేందుకు వచ్చే అశేష ప్రజల్లో ఆర్తులు, అర్థార్థులు ఎందరో ఉంటారు. ఒకరికి రోగం నయం కావాలి, ఒకరికి దరిద్రం పోవాలి, ఒకరికి పెళ్లి కావాలి, మరొకరికి ఉద్యోగం రావాలి, ఒక తండ్రికి బిడ్డలు కావాలి, మరొకరికి వ్యాపారం కలిసి రావాలి. ఎన్నో కోరికలు. స్వామి అనుగ్రహంతో భక్తులకు కర్మ విపాకం కావడంతో వారి వారి కోరికలు నెరవేరుతూ ఉంటాయి. అయితే వీటన్నింటినీ మించింది, పరమోత్కృష్టమైంది, మనిషి ప్రకృతినే మార్చివేసి పరమనాస్తికుని భగవద్భక్తునిగా మార్చగలిగింది స్వామి దివ్యశక్తి. అప్పుడు నేను భద్రాచలానికి 2 మైళ్ళ దూరాన బిల్వవనంలో ఉంటూ ఉన్నాను. ప్రకాశం జిల్లా పరుచూరు కాపురస్థుడు శ్రీ గండు సిద్ధయ్య అనే వ్యక్తి దగ్గర నుంచి నాకు ఉత్తరం వచ్చింది. కొందరు పెద్దలను సన్మానించటానికి తమ ఊరిలో ఒక సభ ఏర్పాటు చేస్తున్నామని, ఆ సభకు వచ్చి తమ సన్మానాన్ని అందుకోవలసిందిగా మరీ మరీ కోరుతున్నామని ఆ ఉత్తరంలో ఉంది. సిద్ధయ్య గారెవరో అంతకు పూర్వం నాకు తెలియదు. ఎందుకు నాకు ఈ సన్మానం తలపెట్టారో అంతకంటే తెలీదు. అదీగాక ఆయనగారు నన్ను సన్మాన సభకు ఆహ్వానించినాడే భద్రాచలంలో సీతారామచంద్రస్వామి దేవాలయం ధర్మకర్తల సమావేశంలో నేను పాల్గొనవలసి ఉంది. ఈ కారణాలన్నింటినీ పురస్కరించుకుని పరుచూరులో జరిగే సన్మాన సభకు రాలేకపోతున్నందుకు నన్ను క్షమించండి అంటూ సిద్ధయ్య గారికి జాబు రాశాను. అయినా ఆ గండువారు నన్ను వదిలిపెట్టలేదు. సభకు చాలా పెద్ద ఎత్తున సన్నాహం చేశామని, చుట్టుపక్కల గ్రామాలకు కూడా తెలియచేశామని, ఎలాగైనా వీలు చూసుకుని ఆ ఒక్కపూట పరుచూరులో ఉండవలసిందని, అదీ సాధ్యం కాకపోతే కనీసం ఫోటో అయినా పంపవలసిందంటూ గట్టిగా పట్టుకున్నారు గండువారు. ఆ ఉత్తరం చదువుకుని కాస్త మెత్తబడ్డాను. సిద్ధయ్య గారి ఆహ్వానం కేవలం లాంఛనప్రాయం కాదు, నిజమైన అభిమానంతోనే ఆయన నన్ను ఆహ్వానిస్తున్నారని భావించి ధర్మకర్తల సభకు హాజరు కాలేనంటూ ఆలయ కార్యనిర్వహణాధికారికి లేఖ వ్రాసి పరుచూరు సభకు బయలుదేరాను. సభ నిండుగా జరిగింది. పరిసర గ్రామాల నుంచి కూడా ప్రజలు పెద్ద ఎత్తున విచ్చేశారు. పండితులను సభలో సన్మానించారు. అయితే ఆంధ్రప్రభ సంపాదక పదవి నుంచి విరమించుకుని భద్రాచలంలో సీతారాముల్ని సేవించుకుంటూ రాజకీయాలకు, పత్రికారంగానికి, ప్రజాజీవితానికి దూరంగా ఉన్న నన్ను ఈ సిద్ధయ్య గారు ఇంత పట్టుబట్టి పరుచూరుకు ఎందుకు రప్పించాలి? అసలు నాకీ సన్మానం ఎందుకు తలపెట్టాలి? ఈ ప్రశ్నలకు సమాధానంగా ఒక కథ ఉంది. ఆ కథ శ్రీ గండు సిద్ధయ్య గారికి, ఆయన రాజకీయాలకు, ఆయన జీవితంలో జరిగిన కొన్ని వింత వింత పరిణామాలకు సంబంధించింది. శ్రీ గండు సిద్ధయ్య గారు పరుచూరులో పేరుమోసిన కమ్యూనిస్టు. ఒక్క పరుచూరులోనే కాకుండా చుట్టుప్రక్కల ఆ ప్రాంతం అంతట్లో కమ్యూనిస్టు పార్టీ ప్రధాన కార్యకర్తగా ఆయన పేరు మారుమ్రోగుతూ ఉండేది. భయమో భక్తో ఆ రోజుల్లో సిద్ధయ్య గారి మాట పార్టీలో, ప్రజల్లో బాగా చలామణి అవుతూ ఉండేది. ఒకనాడు సిద్ధయ్య గారు హోటల్లో కూర్చుని కాఫీ సేవిస్తూ ప్రభ ఆదివారం పత్రిక చూస్తున్నారు. అందులో కంచి కామకోటి పీఠాధిపతి శ్రీ చంద్రశేఖరేంద్ర సరస్వతి స్వామి ఫోటో ఆయన కంటబడింది. ఏ వేళా విశేషమో ఆ బొమ్మ ఆయన్ను ఆకర్షించింది. అది మొదలు వారం వారం ప్రభలో కంచిస్వామి బోధనం చదవటం మొదలుపెట్టారు. నిత్యం కమ్యూనిస్టు కార్యక్రమాల్లో మునిగితెలుతూ ఉండే సిద్ధయ్య గారి మనస్సును ఏదో తెలియని శక్తి స్వామి మీదకు మళ్లించింది. ఆదివారం ఆంధ్రప్రభ రావడం ఆలస్యమైతే సిద్ధయ్య గారికి స్థిరబుద్ధి ఉండేది కాదు. రాను రాను ఆయనలో అది వరకెన్నడూ లేని, ఎవరూ ఊహించని మార్పు వచ్చింది. అంతటితో ఆయన రాజకీయాలకు స్వస్తి చెప్పారు. పార్టీకి విడాకులిచ్చారు. ఆ ప్రాంతమంతటా ప్రసిద్ధికెక్కిన కమ్యూనిస్టు నాయకుడల్లా కామకోటి పీఠానికి ప్రియశిష్యుడయ్యాడు. అయితే మరి నాకు సన్మానమెందుకు? నా సంపాదకత్వం కింద వెలువడిన ఆంధ్రప్రభలో
కంచిస్వామి వారి ఫోటోలు చూసి స్వామి ఉపన్యాసాలు చదివి వాటిచే ప్రభావితుడైనందున మార్క్సిస్టు రాజకీయాల నుంచి మతం వైపు మారడానికి పరోక్షంగా నేను కారకుణ్ణి కావడం చేత నన్ను సన్మానించాలని ఆయన సంకల్పించారట. అందరి కథలు ఇలా గ్రంథస్థం కాకపోయినా సిద్ధయ్య గారి వంటి స్వామి భక్తులు దేశంలో ఎందరో.